코골이 원인 중 하나는 잘못된 목 각도입니다. 잠잘 때 고개가 꺾이면 기도가 좁아지면서 코골이와 수면 무호흡이 생기게 되는데요. 이런 수면 습관이 반복되면 깊은 잠에 들지 못하고 나아가 불면증까지 올 가능성이 높습니다. 코골이를 줄이고 깊은 수면을 위해선 경추를 자연스럽게 받쳐주는 베개가 필요한데요. 목과 기도를 편안히 열어주는 게 핵심이에요. 엘라모 베개는 목 뒤 C커브를 맞춰주어 호흡을 편하게 하고 깊은 숙면을 돕습니다. 지금부터라도 올바른 수면 습관으로 건강을 지켜보세요.